달인앤의 달인입니다. 오늘은 제가 저희 멤버들 액계를 한번 소개를 해볼 거예요. 저는 포함이 안 됐고요. 저 포함 안 된 점은 좀 양해 부탁드리고 소개 시작하도록 하겠습니다. 네, 먼저 우리 하린이 액계예요. 하린이. 네, 하린이는 엄청 마음씨가 너무 착하고 순진해서 제가 투명으로 만들었는데 그 색깔이 지금 이게 원래 엄청 연하고 엄청 예쁜 색깔인데 이게 지금 카메라가 제가 화질이 안 좋아서 그렇지 실제로는 엄청 연한 주황색이에요. 네, 엄청 예쁘죠? 네, 우리 하린이가 엄청 순진하고 되게 맏언니 같이 엄청 든든한 그런 친구입니다. 제가 원래 하린이 진짜 처음 볼 때부터 너무 좋았어요. 너무 뭔가 얼굴만 봐도 진짜 완전 순진해 보이지 않나요? 진짜 완전 완벽해요, 이 액계. 진짜 뭐 몰드도 잘 되고 진짜 랩이랑 풍선도 잘 되고 바풍도 잘 되고 뭐 깍깍이 잘 되고 뭐 담냄도 잘 되고 엄청 완벽한 하린이 액계예요. 하린이는 이 영상은 키네 언니가 그 액계 제한 영상 올려달라 그래갖고 제가 이 액계로 이걸로 제가 지금 했습니다. 이거는 원래 제가 미니미니 숫자로 올리려고 하다가 망쳐갖고 계속 걱정하고 있었는데 그 망한 액계 살려볼까 하고 살렸는데 이렇게 엄청 좋게 됐더라고요. 그래갖고 이거 너무 좋아서 하린이 액계로 했습니다. 네, 다음으로 이건 우리 마린이 액계입니다. 마린이가 제가 원래 이거 저 합쳐서 이거 저 하려고 그랬거든요. 보라색이라서 저 하면 보라색 떠올라갖고요. 근데 이게 좀 그러면 제가 좀 할 게 없어갖고 그냥 저를 뺐습니다. 이렇게 바풍이랑 랩도 잘 되고 그다음에 이 몰드는 잘 안 돼요. 너무 탱글탱글해갖고 이게 완전 푸딩 액계거든요. 그냥. 근데 뭐든지 완벽한 액계입니다. 근데 풍선 좀 작게 돼요. 일단 이렇게 되는 엄청 좋은 액계고 근데 양이 조금 적은 점인데 하린이가 좀 장난기가 마린이가 장난기가 좀 많아서 마린이의 장난기를 발휘하는 이런 원래 제가 노랑색으로 하려고 그랬는데 장난기 때문에 제가 노랑 색깔의 그게 없어갖고 일단 이렇게 했습니다. 다음으로 이건 대망의 우리 다둥이들 액계입니다. 우리 다둥이들 정말 많죠? 엄청 대왕입니다. 거대해요. 이게 좀 묽어서 이거 잠시만요. 섞을 것으로 꺼내야 돼요. 너무 커갖고 이게 그렇게 많이 크진 않은데 이게 좀 묽어요. 근데 풍선도 엄청 거대하게 됩니다. 엄청 좋은 액계예요. 냄새도 되게 좋아요. 약간 냄새가 뭐라 그래야지? 장미향? 그러니까 장미 핸드크림을 넣어가지고 엄청 좋아요. 그 마린이가 이거 만들었었는데 저희 다둥이들의 좀 큰 넓은 마음과 그런 마음 제가 다져갖고 이런 핑크한 이런 깨끗한 마음으로 핑크로 했습니다. 엄청 연하죠. 제가 원래 이게 투명 핑크였어요. 투명이었는데 여기 너무 딱딱해갖고 제가 핸드크림을 넣었더니 이렇게 됐더라고요. 네, 정말 완벽합니다. 몰드는 잘 안 되고 단면은 잘 안 됩니다. 이게 좀 묽어서 단면 잘 안 되고 흐르기는 잘 됩니다. 네, 흐르기 엄청 빠르죠. 네, 그러면 다음에 뵙겠습니다. 안녕.